네, 여러분 안녕하세요, 니우입니다. 자, 먼저 이 영상을 보시는 우리 방탄소년단 팬분들 발을 가라앉혀주세요. calm 화가 안 가라앉는다고요? 그러면 왜 화를 가라앉혀도 되냐면 이 소리는 너무나도 이기 때문에 화를 가라앉혀야 된다는 뜻입니다. 얼마 전에 제가 다이너마이트 뮤비 리액션을 찍었는데 거기에 댓글이 하나 달렸어요. 틱톡 방탄 채널에 다이너마이트 춤 올라왔던데 김기훈 익명 춤이랑 동작이 똑같은 것 같음, 이거 아무 표절 아님? 이렇게 댓글이 달렸었는데 제가 웬만한 악플이나 비하 댓글은 삭제 조치를 하거나 채널에서 제외를 시킵니다. 하지만 제가 왜 이거를 일단 냅두고 영상을 찍게 되었느냐, 이 사람 말고 혹여나 또 다른 사람이 이런 생각을 할까봐 미리 영상으로 찍게 되었습니다. 먼저 이 사람의 논리대로라면 해외 댄서분들, 한국 댄서분들 모든 분들이 표절을 하고 계세요. 너니? 그만큼 말도 안 된다는 소리입니다. 네. 예를 들어서 인싸 댄서라고 많이 하죠. 망치춤이라던가 이제 네이네이 춤이라고 이렇게 막 뒤로 이렇게 살짝 웨이브를 하면서 가는 춤, 또 고개를 까딱거리면서 밑으로 파고드는 춤, 이런 똑같은 동작을 넣은 춤들이 굉장히 많아요. 단지 그냥 동작이 똑같을 뿐이에요. 유행하는 동작들을 그냥 K-팝에 적용시킨 것 뿐이고 춤에 적용시킨 것 뿐이고 단지 그 뿐입니다. 하지만 이 동작들을 보고 표절이라고 생각한다면 제가 그래서 이 댓글을 보고 설마 이 댓글뿐만 아니라 이렇게 생각하는 분들이 좀 더 계신가 해서 찾아봤어요. 유튜브에 검색을 해봤습니다. 해봤는데 그냥 발 스텝 하나 똑같다고 해서 아무 표절, 구성 똑같다고 해서 아무 표절, 그런 동작 하나하나 가지고 표절한 게 영상들이 꽤 있더라고요. 저로서는 정말 이해가 안 가는 부분들이었습니다. 안무 표절이라는 기준이 정말 애매하긴 한데, 예를 들어서 이 안무를 보고 이거는 누구 가수가 생각이 나는데? 라고 생각이 들면 정말 안무 표절이 맞는 것 같아요. 하지만 동작 하나 똑같다고 해서 안무 표절이라고 단정짓기엔 너무나도 어려운 부분인 것 같습니다. 자, 그럼 이 사람이 어떤 영상을 보고 이 생각을 하게 되었는지 한번 같이 비교를 해보도록 합시다. 네. 먼저 김기훈님의 잉여춤을 보도록 하겠습니다. 근데 정말 맛깔나게 잘 추세요. 네. 너무 재밌게 잘 추십니다. 네. 네, 제가 이 댓글을 보기 전까지는 이런 춤이 있다는 걸 몰랐는데 정말 매력적이게 웃기게 잘 추시는 것 같아요. 네. 자, 그러면 이제 틱톡에 올라온 방탄소년단님들의 춤을 보도록 하겠습니다. 네, 여기까지인데요. 네, 보셨다시피 팔 뻗는 그 각도 정도는 비슷한 것 같아요. 네, 먼저 방탄소년단님들께서는 안무 느낌을 약간 그루브를 넣어서 이렇게 전체적으로 이런 느낌을 주고 있습니다. 근데 김기훈님께서는 딱 힘을 주고 이런 느낌을 주고 있습니다. 일단 느낌부터 전혀 달라요. 그리고 보면 이제 처음 나가는 발 위치도 다르고, 김기훈님께서는 발을 바깥쪽으로 먼저 빼시죠. 방탄소년단님들은 이제 발을 안쪽으로 빼십니다. 이런 거 하나하나씩 설명한 것도 웃기긴 한데 그냥 팔 이제 뻗는 위치 어이가 없네 개새끼. 그냥 동작이 비슷한 것 뿐인 것 같습니다. 이걸 보고 표절을 느꼈다는 자체가 참 말이 안 나오긴 하는데, 제가 봤을 때는 그냥 하나라도 흠집을 찾고 싶고 트집을 찾고 싶은 그런 사람들 중에 한 명인 것 같습니다. 하지만 트집을 잡더라도 좀 말이 되는 걸 잡아야죠. 안 그러겠어요? 네, 이렇게 정리를 하자면 팔이 나가는 위치가 비슷한 동작일 뿐 표절은 아니다. 그러니 착각하지 마세요. 저도 모르게 조금 흥분이 된 것 같습니다. 네. 이번 방탄소년단님들 신곡 다이너마이트, 이렇게 지금 힘든 시기에 모든 사람들을 응원하는 좋은 의미를 담고 있는 곡이라고 하더라고요. 정말 들으면 들을수록 기분 좋아지는 그런 곡인 것 같습니다. 네. 저는 앞으로도 방탄소년단들의 한 명의 팬으로서 열심히 끝까지 응원을 하도록 하겠습니다. 자, 이 영상이 조금이라도 도움이 되셨다면 구독과 좋아요, 알람 설정까지 부탁드려요.